브랜드만 보고 아무거나 샀는데 요즘 선풍기 대기업 청소기 세탁기에 들어간다는 브러시리스 모터 탑재. 소음 적고 매일 틀어도 하루 100원꼴. 여기에 16겹 날개 이중팬으로 3가지 모드 12단계 조절돼 바람 부드럽고 넓게 퍼져요. 소중한 우리 아이 강아지 안심 키즈락 기능, 모든 버튼 상단에 위치, 허리 숙일 일 없고 자석 리모컨으로 여기저기 착붙, 유선 무선 모두 사용 가능한데 어디 둬도 진짜 깔끔해. 외모도 100점입니다. 다 좋은데 세척은 패드 모두 분리돼 상쾌통쾌하게 닦을 수 있고 닦은 거 계절 가전 설마 이렇게 보관이 아니고 자리 차지 부담 없이 파우치 넣어 쏙. 획기적인 공간 활용도 좋아요. 이대로 여행 갈 때 챙겨보세요. 휴대용보다 시원하고 이동 간편해 활용도 만점. 선풍기 고민하셨다면 장점들 총집합. 요랩 서큘레이터형 무선 선풍기 이번 온라인 최저가로 만나보세요.